달곰집사 환상문학 단편 선집 위험한 이방인 전자책 출간. 전국의 길고양이 사랑하시는 분들 많은 사랑 부탁드립니다. 들어와, 괜찮아. 들어와. 왜 그래? 들 좀 보게. 들어와. 들어와, 괜찮아. 자식이. 들어와. 아, 마, 할아버지 들어오게 해야지. 왜 그래? 들어와. 이리 와. 이리 와. 자식이, 진짜 미남이 이거 요상한 놈이네. 이리 와. 이리 와. 괜찮아. 왜 그래? 자식들이 왜 그래, 임마? 할아버지가 봐주니까 막. 앉아. 풀새 봐라, 풀새. 자식 좀 보게. 오호. 참는다 참아. 네? 마. 자식들 좀 보게. 어루. 구독, 좋아요, 알림 설정 부탁드립니다.